안녕하십니까. 예, 저희 태양벽난로를 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 예, 저 오늘 이렇게 저희 시공 전 과정을 지켜보시면서 예, 어떠셨는지. 예, 날씨도 고르지 않은 날씨에 중간중간 소나기도 오시고 하는데 참 시공한 그 모습이 아주 참 성실해 보였고, 그 시공 과정도 연도 연결 부위하고 이런 처리 과정이 아주 섬세하게 하시는 것 같고, 안전하게 해주셔서 참 저는 고맙게 생각하고 있습니다. 아, 예. 그리고 벽난로 처음 불을 붙였는데 그 상상하시던 것과 어떠셨는지요? 예, 저도 벽난로 처음 사용해 보는데, 불을 붙인 거라서 짧은 시간 안에 많은 열기를 느낄 수 있었고, 그 안에 비치는 불꽃도 참 아름답게 보이고, 하여튼 저는 지금은 만족하고 있습니다. 그리고 저희 태양벽난로를 굉장히 어렵게 선택을 해주셨습니다. 제가 봤을 때는 뭐 굉장히 많이 고민 끝에 구입하신 것 같은데 구입하시게 된 계기를 한 번만 말씀해 예, 주십시오. 인터넷을 통해서 다양한 벽난로를 접하고 있던 중에 지인의 소개로 태양 벽난로를 알게 됐습니다. 알게 돼서 매장을 방문하니까 다양한 제품과 또 직원들의 친절한 설명, 또 그 어떤 분위기고 참 좋아서 그 중에 이제 이 난로를 선택하고 하게 되었습니다. 예, 마지막으로 자 시공이 끝나고 저희 벽난로에 불을 붙였는데 짧은 시간이지만 벽난로의 성능에 대하여 예, 어떻게 제가 느끼시는지. 처음에 말씀드린 것처럼 짧은 시간 안에 많은 열기를 느낄 수 있는, 벽난로의 생명은 열기 아닙니까? 많은 열기를 느낄 수 있었고, 또 유리 안에 비치는 어떤 불꽃이 어떤 집에 인테리어 효과도 있는 것고, 어떤 그 마음을 차분하게 할 수 있는 그런 기분이라는 생각을 지금은 하고 있습니다. 아, 이렇게 쉽지 않은 인터뷰 응해주셔서 감사합니다. 마지막까지 예, 예, 좋은 제품 감사드립니다. 소개해 주셔서 감사합니다. 감사합니다.